존경하는 천만 시민 여러분, 떨리니까 실수를 하네요. 존경하는 천만 서울 시민 여러분, 김인호 의장님을 비롯한 선배 동료 의원 여러분, 오세훈 서울시장과 조희영 교육감을 비롯한 관계 공무원 여러분, 안녕하십니까? 노원 5선 거구 행정자치위에서 의정활동을 하고 있는 최유미 시의원입니다. 먼저 지난 10년간 서울의 많은 변화에 적응하기가 어려우셨을 텐데요. 또 새로 취임하시자마자 코로나19 방역 전선에서 새롭게 시정을 익히시느라고 수고 많으셨던 오세훈 시장님, 그리고 학생들의 수업 결손을 최소화하기 위해서 철저한 방역 수칙으로 코로나19에도 불구하고 초중고 대면 수업을 지켜내고 계시는 조희영 교육감님께 깊은 감사의 말씀을 전합니다. 먼저 서울시장이 새롭게 선출되어서 시정을 이끌어 나가게 된 걸 다시 한번 오세훈 시장님 축하드리고요. 지난 10년간 서울시 많은 변화가 있었음을 체감하셨지요? 네, 시민사회의 경험과 고민을 담아 마을 공동체를 확산하고 시민 수기 예산 제도 등 시민 참여를 북돋았으며 이를 통한 시민 사회 및 행정 혁신을 위한 많은 노력을 기울여 왔습니다. 오늘 본 의원은 오세훈 시장님의 공약 사업을 추진함에 있어 충분한 연구와 조사 없이 의회와의 소통, 협력을 하지 않고 조급하게 일부 사업을 추진하고 있고 무리하게 추경 예산을 편성하고 위원회를 신설하려는 것에 심한 우려를 전달하고자 이 자리에 섰습니다. 근본 조직 개편과 추가 경정 예산안을 심의하면서 대의민주주의의 핵심이라고 할 수 있는 의회와 진정 소통할 의지가 있는 것인지 저는 많은 의문을 가졌습니다. 이에 몇 가지 질문을 드리려고 합니다. 먼저 서울시가 추진하고 있는 교육격차 해소 사업에 대해서 말씀을 드리겠습니다. 서울시는 근본 추가 경정 예산안에 교육격차 해소를 이유로 서울형 교육 플랫폼 가칭 서울런, 앞서 존경하는 서윤기 의원님이 말씀하셨지만요. 다시 한번 반복해서 말씀드립니다. 또한 학력격차 없는 맞춤형 온라인 콘텐츠 지원 사업 등 2개 사업을 제출했습니다. 간략하게 설명드리면 저소득층 청소년의 학력 수준을 높이기 위해 민간 학원에 강의 영상을 무료로 제공하려는 사업이라고 볼 수 있습니다. 이 2개 사업들이 적법한지, 이미 EBS 인강 등으로 훌륭하게 수행하고 있는 사업들과 중복성은 없는지, 또 교육청에서도 수업 결손을 위해서 많은 노력을 기울이고 있는데 그것들과의 중복성은 없는지, 또 이 사업이 공교육의 정상화를 과연 해치는 것은 아닌지 여러 가지 논란이 있습니다. 오세훈 시장님 답변석으로 나와주시기 바랍니다. 네, 시장님은 본 사업이 학력 수준 낮은 저소득층 청소년들에게 교육의 사다리를 놓기 위한 사업이라고 설명하셨습니다. 본 사업이 시장님께서 말씀하신 것처럼 학력 수준이 낮은 청소년들에게 교육을 제공한다는 말로 저는 들었는데요. 맞습니까? 네. 그러면 혹시 지방자치법 제121조와 지방자치에 관한 법률 제2조가 어떤 내용을 담고 있는지는 아십니까? 조항 자체의 구체적인 내용은 제가 다 기억을 못하겠습니다. 기억을 못하시나요? 그럼 제가 기억을 되살려 드리겠습니다. 지방자치법 제121조 지방자치단체의 교육, 과학 및 체육에 관한 사무를 분장하기 위하여 별도의 기관을 둔다. 이 별도의 기관이 어딘가요? 교육청을 이야기하는 것 같습니다. 역시 공부를 잘하신 분이라 주관식으로 내도 문제는 잘 맞추시는군요. 맞습니다. 이 별도의 기관은 교육청을 말하는 겁니다. 그러면 지방자치에 관한 법률 제2조 지방자치단체의 교육, 과학, 기술, 체육 그 밖의 학예에 관한 사무는 특별시, 광역시, 도의 사무로 하고 제18조
시도의 교육, 학예에 관한 사무의 집행기관으로 시도에 교육감을 둔다라고 되어 있습니다. 맞습니까? 네. 네. 그러면은 제가 듣기에는 이 지방자치법 제121조에 따라서 일반 행정과 교육 행정이 분리되어 있음을 저희 행정자치위에서는 여러 번 집행부를 통해서 시장님께 전달해 드렸습니다. 들으셨나요? 네, 들었습니다. 들었음에도 불구하고 시장님의 권한이 아닌 교육감의 권한을 침해한다고는 생각하지 않으셨습니까? 글쎄요, 그건 좀 시각이 다를 수 있는데요. 네. 이번 사업을 추진하면서 몇 가지 법령상의 법령상의 문제가 분명히 존재하지요. 아니요, 그 말씀이 아니고 다시 한번 퀴즈를 내드리겠습니다. 오세훈 시장님, 진료는 누구에게 받으셔야 됩니까? 의사에게 받아야 그렇죠? 됩니다. 약은 누구에게? 약사입니다. 자, 교육은 누구에게? 선생님들께 받아야 됩니다. 선생님들께? 선생님 이전에 교육의 모든 책임을 지고 교육의 수장인 누구에게 맡기셔야 됩니까? 아, 예, 교육청, 예, 교육청, 교육청의 수장인 누구십니까? 교육감님이십니다. 교육감님과 이 사업에 대해서 의논하고 협의해 보셨습니까? 직접 교육감님께 뭐 이 사업만 가지고 의논드린 적은 없고요. 지난번에 만나 뵀을 때 이런 사업이 아마 교육청에 아마 교육감님도 보도자료를 통해서 보시고 놀라셨을 거예요. 교육의 전문가인 교육감과 교육청 그리고 여러 현장에서 일하고 계시는 교원 여러분들이 있는데도 불구하고 그런 분들과 협의조차 제대로 하지 않은 이 사업을 저희가 오세훈 시장님의 공약 사업이라고 해서 받아들여야 합니까? 수시로 협의 중에 있습니다. 그 서울시는 이제라도 교육청과 예, 긴밀하게 협의하시고 교육청과 협의해 오지 않으면 저희는 상임위에서 절대로 받아들여줄 생각이 없음을 여기에서 분명히 밝힙니다. 협의 중에 있습니다. 참여협력관, 중고등교육 그 부서, 그다음에 서울시의 교육협력관이라고 교육청에서 파견되어 있는 직위가 있습니다. 그런 루트를 통해서 실무적으로 매우 자주 그리고 긴밀히 협력하고 있습니다. 이따가 교육감님께 또 다시 한번 질문을 드릴 텐데요. 그거는 이제 당사자인 교육감님께 답변을 드리면 예. 실제로 오세훈 시장님이 얼마나 협의를 하고 소통을 하려고 했는지는 분명히 이 자리에서 밝혀지겠지요. 예. 네, 오세훈 시장님, 제가 앞서서 말씀드린 것처럼 교육 격차 해소에 대한 서울시 역할이 지금 이 사업이 적절하지도 않고요. 사교육 시장을 지금 서울시가 예산을 들여서 공적인 것에 끌어들이려고 하는 것 자체 의도가 적절치 않다는 지적도 있고요. 그리고 아까 방금 말씀드린 것처럼 서울시 역할이 직접 교육이어서는 안 돼요. 그냥 교육의 기회와 교육 환경 평등을 위한 지원이어야지 지금처럼 아이들 교과 수업에 직접적으로 관여해서는 안 되고 평생교육국 사업, 평생교육국에서 충실히 할 수 있는, 더 잘할 수 있는 사업에 더 전념하셔야 된다라는 말씀을 드리겠습니다. 학력격차 해소를 위해서 가장 좋은 방법이 민간학원 강의 동영상을 제공하는 것이라고 생각하셔서 이 사업을 추진하신 것 같은데요. 이거 누구 아이디어인가요? 정말 궁금해요. 네, 제 아이디어입니다. 오 시장님 아이디어인가요? 그러면 네. 실망입니다. 저는 주변에 좋은 분들을 조언해 주시고 자문해 주실 수 있는 좋은 분들을 좀 주변에 두시라고 권고해 드리고 싶었는데 오 시장님의 머리에서 나온 아이디어라고 하니 제가 뭐라고 도움 말씀을 드릴 수가 없겠네요. 저는 지난번에 상임위에 심의 통과도 없이 발족하신 서울혁신공정교육위원회의 집단지성에서 나온 것이 아닌가라는 착각을 했는데요. 그게 아니라 우리 서울시의 수장이신 오세훈 시장님의 아이디어에서 나왔군요. 오세훈 시장님은 왜 그런 생각을 하셨나요? 예, 흔히들 강남북 격차를 걱정하지 않습니까? 네. 서울시장의 중요한 몇 가지 책임과 의무 중에
강남북, 짧고 간단하게 대답해 주세요. 강남북 격차가 매우 심한데 그 바탕에는 교육 격차가 있습니다. 그래서 그렇죠. 많은 경우에 서울시장에 취임하는 분들은 교육 격차 해소에 대해서 굉장히 큰 교육 책임감을 격차는 예전부터 있어 왔고요. 그렇죠. 그런데 이제 오세훈 시장님이 특히 더 관심을 가지게 된 이유는 아마 2020년 코로나19 위기 상황에 그 학력 격차가 더 많이 벌어졌기 때문에 더 많은 관심을 갖게 된 것 같아요. 맞죠? 뭐 그것도 계기가 됐습니다만은 제 지론이기도 합니다. 그런데 보통 강남북 교육 격차를 해소하기 위해서 맨 처음에 내는 아이디어가 정말 좋은 양질의 교육 콘텐츠를 제공하는 학교를 유치하겠다 이런 공약들을 흔히들 하시거든요. 그게 차라리 나은 거죠. 공교육을 강화해서 예. 아이들의 학원의 도움을 받지 않고도 학교에서 충분히 공부하고 부족한 것들도 학교에서 충분히 가르치고 공교육을 강화하는 데 더 서울시의 예산을 써달라는 부탁입니다. 정말 말씀 잘하셨어요. 예, 동의합니다. 동의하고요. 100% 동의하고요. 다만 오늘 아침에도 교육감님하고 잠깐 대화를 나눈 것처럼 이제 이상과 현실의 괴리겠죠. 네. 지금 학력 격차가 존재하는 것도 엄연한 현실이고 그리고 그러한 벌어진 학력 격차 때문에 네, 오세훈 시장님의 마음은 저 충분히 압니다. 진심이 전해지고 있기 때문에 충분히 아는데요. 오세훈 시장님, 이 하시려는 사업이 교육 플랫폼도 그렇고 이 온라인 콘텐츠 지원 사업도 그렇고 공교육 정상화에 도움이 된다고 생각하십니까? 공교육을 정상화하는 게 가장 바람직한 접근법이라는 건 저도 120% 동의하고요. 네? 120% 동의하고요. 지금 학원에 온라인 강의 컨텐츠를 무료로 제공해서 아이들에게 제공하는 것이 공교육 정상화에 도움이 된다고 100%도 아니고 120%라고 말씀하셨나요? 예, 제가 좀 알겠습니다. 말씀을 마무리할 수 있도록 시장님, 저는 시장님의 의견에 공감 못합니다. 사교육 시장을 조장하고 사교육 시장을 더욱더 강화시키는 이런 사업은 공교육을 흔들고 공교육을 강화하는데 정상화하는데 하나도 도움이 되지 않는다고 본 의원은 생각하고 있습니다. 그리고 이 사업이요, 온라인 강의 컨텐츠가 아까 앞서 서영기 의원님도 지적하셨다시피 효율성과 효과성 상당히 떨어져요. 지금 강남 인강 수강률 얼마나 되시는지 알고 계시죠? 제가 자료 요구를 했기 때문에 이미 보셨을 거라고 봅니다. 얼마나 되나요? 예, 한 4%에서 5% 정도 되는 걸로 보고받았습니다. 평균 4%가 못 미쳐요. 전체 강남구 학생의 아이들이 강남 인강을 제공해도 4%의 아이들이 듣는다는 거예요. 그치요? 자, 고등학교 가면 더 떨어집니다. 이게 평균이에요. 고등학교는 2%도 안 들어요. 왜? 왜 안 듣는다고 생각하십니까? 그 원인까지는 제가 분석할 그 원인까지 분석하시고 사업을 면밀하게 검토하시고 사업의 예산을 담아 오셔야지. 그런 분석도 제대로 되지 않은 상태에서 본인의 철학만 가지고 이렇게 무모한 사업을 교육청과 교육감의 권한을 훼손해 가면서까지 하셔야 됩니까? 강남의 인강과 지금 방금 말씀하신 것처럼 그런 면밀한 분석도 없이 집행부는 예산 담아 오셨어요? 서울시민 세금이 그렇게 만만해요? 오세훈 시장 공약이면 뭐든지 마음먹은 대로 그냥 밀어붙이면 되는 거예요? 다시 한번 말씀드리지만 이 자리에 계신 관계 공무원 여러분들 자녀에게 인강 콘텐츠, 인강 수업 들으시나요? 어디 보내시나요? 대형 학원 보내고 고액과외 시키지 않으셔요? 왜 저소득층 아이들에게는 듣지도 않는 인강 콘텐츠를 제공하면서 교육의 사다리 운운하시냔 말이에요. 왜 저소득층 아이들을 2번, 3번 낙인 찍고 자괴감을 갖게 만드냔 말이에요. 그냥 공교육을 정상화하는데 서울시의 예산을 들여서라도 교육청을 도와서
도움 선생님, 학습 도우미 지역 아동센터에 보내서 할 수 있는 일 얼마나 많습니까? 그것도 해야죠. 서울시가 할 수 있는 일을 하세요. 아까도 말씀드렸지만 진료는 의사에게, 약은 약사에게, 교육은 교육감과 교육청에게, 교원들에게 맡기세요. 지금 코로나19로 아동학대가 늘어나고 가정폭력 때문에 죽어나가는 아이들 너무나 많습니다. 이런 일에 신경을 쓰세요. 시장이 할 수 있는 일을, 시장이 더 잘할 수 있는 일에 많은 예산을 들여서 아이들의 안전을, 아이들의 목숨을 지켜달란 말입니다. 얼마 전 한 학생이 스스로 목숨을 끊었습니다. 아십니까? 이 학생이 인간 콘텐츠 수업 못 들어서 목숨을 끊는 것 같습니까? 정말 여기 있는 우리 어른들이 반성하고 반성해도 모자랍니다. 다시 한번 경고하지만 한 번 더 저소득층 아이들 이름 팔아서 어떤 계획 담아오지 마세요. 모든 아이들에게 공평한 교육의 기회를 주세요. 자꾸 저소득층 담아와서 정말 감성팔이하면서 예산 통과시키려고 그러는데 잘 알지도 못하는 서울 시민들은 서울시 의회가 저소득층 아이들을 위한 사업을 막고 있다고 잘못 생각하셔요. 들여다보면 저소득층 아이들 인간 콘텐츠 1도 관심 없고요. 오히려 이 사업에 뛰어든 사교육시장만 배불리는 일이라고 저는 여기서 단언합니다. 의원님 오해가 깊으십니다. 오세훈 시장님은 자리로 돌아가 주시기 바랍니다. 조희연 교육감님 답변석으로 나와 주십시오. 네, 조희연 교육감님. 사실 이 자리를 빌어서 다시 한번 감사드리고 싶은 거는요. 2020년도에는 모두가 다 어려운 초유의 사태였습니다. 아마 조희연 교육감님이 가장 마음이 불편하셨을 것 같은데요. 아이들은 가정에 방치되어 있고 교육은 진행되지 않고 그럼에도 불구하고 줌 수업, 온라인 수업, 간헐적인 대면 수업 해가면서 1년을 버텨왔습니다. 그런데 학부모님들의 민원이 많았어요. 아이들 학교에 보내게 해달라고. 정부에서는 지금처럼 백신 접종이 이루어지지 않은 상태였기 때문에 아이들의 학교 등교 수업을 담보하기가 어려웠고요. 하지만 이제 안정되고 작년 말 같은 경우는 학부모님들이 그 얘기 하셨어요. 학교가 가장 안전하다고. 집에서 인간 콘텐츠 수업 듣는 것보다 학교에서 아이들과 급식 먹고 학교에서 어울리면서 수업하는 것이 더 안전하다고 학부모님들이 말씀하십니다. 학교는 지식을 주입하는 그런 기관이 아니에요. 학교에서 배울 수 있는 것들이 지적인 것만이 아니라는 것을 저는 이 자리에서 말씀드리고 싶습니다. 코로나19로 오히려 수업 결손뿐만 아니라 아이들에게 정서적인 결손, 공동체 생활을 하면서 받는 스트레스도 있지만 그 가운데 받는 위로와 공감들과 협동심과 이런 것들을 아이들이 못했기 때문에 더 어려웠다고 합니다. 우수한 인간 콘텐츠가 없어서 힘들었다는 얘기 저는 듣지 못했습니다. 교육감님, 제가 알기로는 교육청에서도 코로나19 수업 결손으로 인해서 많은 학력 저하가 있다는 거 이미 아실 거로 생각됩니다. 맞나요? 예, 저희도 지난 1년 반 동안의 코로나 국면에서 저희 교육의 어떤 민낯이라고 할까요? 또 숨겨진 진실이라고 할까 이런 것들을 좀 명백하게 더 드러내서 저희도 좀 긴장하고 여러 가지 노력을 하고 있습니다. 말씀하셨던 것처럼 사실 이게 학교를 코로나 국면에서 상실해 본 경험 속에서
학교와 또 급식의 소중함, 또 선생님과 하는 대면 수업의 소중함 같은 것들을 이렇게 깨닫게 되고 또 학부모님들도 또 그렇게 된 것 같습니다. 예. 그리고 작년 같은 경우는 말씀드린 대로 학교 수업이 진행되지 않아서 학부모님들이 급작스럽게 늘어난 부식비로 인해서 많은 어려움을 호소했는데 또 교육청과 서울시가 협력하여 급식 꾸러미를 보내주어서 정말 쌀도 잘 받고 그 친환경 채소도 잘 받고 모처럼 가족들이 맛있게 잘 먹었다는 네. 감사의 말씀을 전하고요. 또 이번에 보니까 급식 바우처를 또 지원하셨더라고요. 이것도 서울시와 교육청이 매치되어서 예. 지원한 건가요? 예, 지난 사실 1년 반 동안에는 평상시에는 할 수 없었던 여러 가지 비상한 일들을 교육청, 서울시 또 서울시 의회가 협력해서 이렇게 할 수 있어서 저도 굉장히 뿌듯했고 또 그런 비상했던 것을 또 일반적인 일상적인 걸로 좀 정책으로 만들었으면 하는 생각도 갖고 있습니다. 네. 그리고 아까 감사의 말씀을 제가 잠깐 놓친 게 학부모님들의 그런 민원을 듣고 사실 조희영 교육감님께 2020년 말에 잠깐 지나가는 얘기로 그 말씀을 드렸어요. 한번 학부모님들은 코로나19 위기여도 아이들이 학교에 가는 게 더 안전한 것 같다라고 예. 말씀을 드렸을 때 정말 교육부도 그렇고 교육청도 조희영 교육감님도 그렇고 발빠르게 정말 아이들 등교 수업을 추진해 주시고 또 방역도 잘 해주셔서 지금까지 등교 수업을 하고 있는데도 불구하고 큰 감염자 전파 없이 잘 하고 있는 거에 대해서 다시 한번 좀 감사의 말씀을 전하고 예, 싶습니다. 고맙습니다. 네, 아까 앞서 오세훈 시장님께 말씀드렸던 것처럼 제가 알기로는 교육청에서도 이 온라인 콘텐츠 예. 사업을 하고 있는 걸로 알고 있어요. 맞나요? 예, 그렇습니다. 사실은 뭐 서울교육청에서도 하고 또 이제 EBS 아까 EBS 온라인 클래스도 있고 아까 여기 서영교 의원님이 하셨습니다만은 또 이학스터라고요. 이런 여러 가지 다양한 공공 플랫폼들이 있고 경남교육청과 서울교육청은 자체 통합 플랫폼이 있습니다. 뉴쌤이라고 저희는 명명하고 이미 경남 서울시 교육청에 아이톡톡, 플랫폼이 있다는 건가요? 아이톡톡이라는 이름으로 주로 이제 원격 수업 플랫폼이라고 생각하시면 될 것 같습니다. 그러면 모든 아이들이 다 무료로 들어가서 접속해서 원하는 수업에 수준에 맞는 수업을 들을 수 있다는 건가요? 주로 이제 비대면 원격 수업을 위한 통합 플랫폼이고요. 지금 네. 이제 쟁점이 되는 부분은 이제 콘텐츠 부분과 관련해서 네. 있습니다. 그래서 EBS 같은 경우에도 상당히 많은 콘텐츠를 보유하고 있고요. 그 자체가 또 원격 수업을 위한 통합 플랫폼으로 작동도 하고 있고요. 그렇습니다. EBS라고 하면 저는 뭐 중학교나 특히 수능 강의로 좀 많이 알려져서 혹시 예. 초등학생을 대상으로 한 EBS 강좌도 많이 다양하게 많이 있는 예, 편인가요? 아니 오히려 그 초등학교는 거의 EBS를 많이 의존해서 비대면 수업이 이루어지고 있습니다. 그러면 그러니까 그렇게 거의 훌륭한 EBS 과목별 프로그램이 있고 이 시간별 EBS 공공 콘텐츠가 있어서 그걸 역으로 아이들한테 이렇게 들려주는 형태가 되기 때문에 학부모님들은 또 이렇게 교사가 직접 만든 콘텐츠를 선호하시기도 하고 실시간으로 하는 걸 선호하시기도 하고 제가 그 그런 얘기를 상황입니다. 들었어요. 아이들은 스타 강사가 나와서 하는 것보다 아마 초등학교 학생들은 그럴 거예요. 곧 중고등학교는 이제 정말 스타 강사가 꼭꼭 찝어주는 그런 수업을 좋아할 수 있을지 모르지만 초등학교 아이들은 수업에 뭐 잘하는 강사, 일타 강사가 아니라 자기 담임 선생님, 자기 선생님이 나와서 강의하는 거에 훨씬 더 집중을 잘하고 또 친밀감도 느끼고 교육 효과도 좋다고 그렇게 말씀을 해주시더라고요. 그럼 이렇게 훌륭한 EBS 인강 프로그램도 있고 서울시 교육청의 플랫폼은 이미 만들어져 있으니 오세훈 시장님과 조희영 교육감님이 긴밀하게 협의하여 서울시 교육청 플랫폼을 이용한 그 모든 학생들을 위한 컨텐츠가 사실 많이 부족하다고 하시니까 오세훈 시장님이 통 크게 지원해 주시면 좋은 플랫폼, 학생들을 위한 좋은 사업이 될 수 있을 거라고 생각하는데 조희영 교육감님의 생각은 어떠신지 모르겠네요. 제 생각은 예. 그렇습니다. 예, 일단 우리 의원님들이 사실 이 서울론 그 자체보다도 그 공교육과 사교육의 어떻게 보면 대치가 있습니다. 지금 공교육을 정상화해서 사교육을 축소하려고 하는 큰 흐름이 있고요.
또 여전히 강고하게 현존 대학 입시 때문에 사교육 시장이 강고하게 존재하고 있는 이 대치 긴장 국면이 있습니다. 그래서 맞습니다. 의원님들께서 공교육 강화에 대해서 많은 관심을 가져주셔서 저희는 뭐 교육청 입장에서 너무 감사드리고요. 또 사실은 이제 서울시에서도 저는 그 서울론 출발 자체는 교육에 대한 관심이라든지 또 특별히 저소득층 아이들의 교육 결손, 학습 결손, 기초학력 부진 문제에 대한 관심에서 이제 출발했을 것으로 저도 저는 취지에는 그렇게 공감합니다. 생각을 방법이 잘못됐다는 갖고 걸 있습니다. 지적드린 예. 거고요. 이제 단지 이제 방법론에 있어서 어떤 게 최적이냐 하는 고민이 좀 필요한 점이 좀 있는 것 같습니다. 알겠습니다. 조혜영 교육감님 자리로 돌아가 주셔도 되겠습니다. 예. 제가 사실 뭘 질문을 드리려고 그랬는데 잠시 기억이 나지 않아서 네. 다음은 저 서울혁신공정교육위원회에 대해서 오세훈 시장님께 다시 한번 질문을 드리려고 합니다. 오세훈 시장님 발언대로 답변대로 나와주시기 바랍니다. 오세훈 시장님. 예. 서울혁신공정교육위원회 소식을 제가 어디서 먼저 들었게요? 이거 맞추시면 세 번째 질문 안 하겠습니다. 글쎄요, 저희 담당 부서에서 미리 보고를 못 드렸나요? 담당 부서에서 미리 보고 드렸나요? 행정자치위에 담당자 계신가요? 행정자치위원들께 서울혁신공정교육위원회가 발족된다고 이러이러한 위원들이 들로 구성되어 있다고 보고하셨나요? 네? 예, 보고 못 드렸다고 합니다. 그러면 우리 행정자치위 위원님들은 지금 분노하셔야 돼요. 행정자치위 이게 아마 평생교육부 관련된 위원회인가요? 이게 오세훈 시장님도 아시다시피 이 위원회 이렇게 상임위의 보고도 없이 저희 각종 위원회 설치 조례도 있잖아요. 글쎄요, 뭐그 조례도 통과하지 않았는데 신문에 가셔서 위촉하시고 저 서울혁신공정교육위원회 위원님들이랑 인증샷 찍으시고 이러면 되나요? 아마 위원회도 여러 종류가 있는데 자문위원회의 성격으로 네? 자문위원회의 성격 자문위원회인데 여기 서울혁신공정교육 자문위원회라고 하지 않으셨잖아요. 그 성격이 그렇다는 말씀이에요. 성격은 그렇고 이름은 위원회를 썼으면 각종 위원회 설치 조례에 의해서 상임위에 이러이러한 위원회를 결성할 예정이라고 올리시고 조례 통과시킨 다음에 그 다음에 운영해야 되는 거 아닌가요? 그거는 꼭 그렇지 않은 걸로 판단이 드는데요. 판단이 아니라 조례가 그런데요. 조례가 먼저입니까? 오 시장님의 판단이 먼저입니까? 아니 그걸 좀 해석을 해봐야 될 것 같습니다. 네? 모든 위원회를 다 조례에 근거해서 설치하는 것은 무리스럽다고 생각하고요. 이게 잠시만요. 모든 위원회를 그렇게 상임위 심의를 통하면은 어려우니까 상임위 허락 없이 통과 없이 그냥 만들어도 된다는 거에 선배 동료 의원님들 동의하십니까? 자문기관 성격의 위원회는 행정기관이 그 결과에 구속되지 않기 때문에 굳이 법률에 근거를 두지 않아도 설치가 그게 무슨 조례인가요? 가능하다고. 예, 자문기관 성격의 위원회는 행정기관이 그 결과에 구속되지 않기 때문에 굳이 법률에 근거를 두지 않아도 설치가 가능하다는 게 법제처의 유권 해석이고요. 법제처인가요? 자, 그럼 서울특별시 각종 위원회 설치 운영에 관한 조례 읽어드려요. 위원회란 위원회 심의회, 협의회 등 명칭 불문하고 서울특별시 산하기관의 소관 사무에 관하여 자문에 응하거나 조정, 협의, 심의 또는 의결 등을 하기 위하여 복수의 구성원으로 이루어진 합의제 기관을 말한다. 예를 들어서 제 취임 후에 이 조례를 왜 만들었을까요?
일단 자꾸 좀 퀴즈 내서 죄송합니다. 설명을 좀 드리겠습니다. 이렇게 오세훈 시장님처럼 임의로 위원회를 마구잡이로 만들어서 상설적이지도 않고 임시적으로 만들어서 해체하고 상임위원회 심의도 없이 편리하게 자기 편의대로 하는 것을 방지하기 위해서 서울특별시 각종 위원회 설치 운영에 관한 조례를 만들었다고 본 의원은 생각하는데 오세훈 시장님은 동의하지 않으십니까? 의회의 권한을 이렇게 무시해도 되는 겁니까? 의회의 권한을 무시하는 상임위 행정자치위원회 상임위 위원님들한테도 110명 서울시 의원들한테 다 설명은 못하더라도 해당 상임위 위원들께는 미리 보고하고 말씀드리고 했어야 하는 거 아닌가요? 그러니까 이렇게 설명을 드리면 좀 이해가 빠르실 것 같은데요. 제 취임 이후에 서울 비전 2030위원회라는 게 만들어져서 앞으로 한 5년 10년 뒤에 서울의 비전을 설정하는 위원회가 만들어졌는데요. 그 위원회도 무슨 조례에 근거가 있거나 하지는 않지 않습니까? 그거는 무슨 위원회요? 서울 비전 2030위원회라는 것도 만들어져서 지금 각종 정책이나 비전을 다듬고 있거든요. 어느 상임인가요? 어느 상임위 위원회인가요? 상임위가 아니라 네. 서울시에서 서울시에서 위원회를 만들었는데 예를 드는 겁니다, 지금. 서울시에서 위원회를 만든 거는 서울시 의회 규정대로 만들었겠죠? 글쎄요. 그래서 비교를 해서 예를 드는 겁니다. 그런 위원회가 만들어질 때에도 어쨌든 아까 말씀드린 서울특별시 각종 위원회 설치 운영에 관한 조례에 의하면 상설이든 비상설이든 적용한다라고 제4조에 분명히 명시되어 있어요, 시장님. 자, 거기에 대해서는 아까 그 관계 부서에서도 미리 보고를 하지 않았다라는 말씀을 하셨기 때문에 그 정도로 언급하고 넘어가고요. 이 서울혁신 공정교육위원회 보고 제가 기사에서 먼저 봤어요. 인터넷 기사에서 보고 조혜영 교육감님이 뭔가를 하시나 보다 라고 생각하고 봤더니 교육감님 머리털도 안 보이더라고요. 오세훈 시장님과 각종 위원들이 보였는데, 자, 이 시점에서 우리 교육에 굉장히 많은 관심을 가지고 계신 오세훈 시장님, 다음 선거에 교육감으로 출마하실 건가요? 고려 한번. 왜 자꾸 교육의 영역을 침범하려고 하십니까? 서울시가 교육을 신경 쓰지 말라는 게 아니라 직접 교육은 교육청, 교육감에게 맡기고 그 외에 아까 말한 아이들 돌봄이 굉장히 중요해졌어요. 아이들 돌봄이 잘 돼야지 아이들 공부 잘하고 건강하게 잘 자랄 수 있습니다. 그것도 해야죠. 잘할 수 있는 것에 좀 집중해 주시고요. 다시 한번 말씀드리지만 진료는 의사에게, 약은 약사에게, 교육은 교육감과 교육청에게 맡겨주시고 좀 적극적으로 예산을 지원하셔서 교육청이 가지고 있는 플랫폼을 이용해서 오세훈 시장님의 풍부한 컨텐츠를 담아서 모든 아이들에게 소득에 관계없이 모든 아이들에게 다 무료로 사용할 수 있도록 협조 부탁드리겠습니다. 의원님, 이 네. 부분에 대해서는 저 큰일 났네. 뒤에 거. 3번도 물어봐야 돼. 1분간만 답변할 시간을 좀 주십시오. 30초 드리겠습니다. 30초 내에 말씀드리겠습니다. 네. 교육기본법 제4조 2항에서 국가와 지방자치단체는 학습자가 평등하게 교육을 받을 수 있도록 지역 간의 교원 수급 및 교육 여건 격차를 최소화하는 시책을 마련하여 시행하여야 한다고 규정을 해서 지방자치단체의 교육 격차 해소를 의무로 규정하고 있습니다. 그럼요. 그 의무 알고 있기 때문에 아까 주도하려고 하지 말고 지원에 힘써달라는 이야기고요. 그리고 거기 법조문에는 지원도 없겠지만 사교육 시장을 공교육에 끌어들이라는 거는 절대로 아마 허용 안 할 겁니다. 사교육 시장을 좀 배제하고 아이들을 위한 많은 풍부한 컨텐츠를 담아주신다면 저도 이 자리에서 적극적으로 지원할 것을 약속합니다. 하지만 사교육 시장 컨텐츠 담아오실 생각 절대 하지 마세요. 이미 EBS 강의 훌륭하고요. 제 주변에는 아마 이 온라인 강의가 자기주도 학습이 잘 되는 친구들한테는 굉장히 유용하고
그렇지 않은 친구들한테는 1도 도움이 안 돼요. 근데 EBS 강의만 듣고 사회 영역에서 1등급 받았다는 친구들도 봤어요. 사실 EBS 컨텐츠가 굉장히 훌륭합니다. 컨텐츠의 중복성, 예산 낭비하지 마시고 좀 협력해서 독자적으로 하지 마시고 협력해서 하셨으면 하고요. 이거 정말 중요한 문제인데요. 위원회 관련해서는 빨랑 넘어가고 서울형 주민자치회 질문 하나 있는데 지금 주민총회가 각 동마다 진행되고 있어서 갈 때마다 주민자치회 위원님들이 물어보세요. 오세훈 서울시장 공약에 주민자치회 없애겠다고 하셨대요. 맞습니까? 없애겠다고 공약한 게 아니라 엄격하게 검토하고 평가해서. 자, 그러면 제가 팁을 드리겠습니다. 혹시 오세훈 시장님 월간조선과 인터뷰 하신 적 있으세요? 네, 있습니다. 자, 월간조선에서 인터뷰 하셨는데 읽어드리겠습니다. 오 시장은 이른바 서울 424개동 주민자치제도 시행을 폐지하겠다고 했다. 이 사업은 서울시가 동단위 생활의제 관련 정책 예산에 대해 주민이 실질적 결정 권한을 갖게 한다는 명목으로 2017년에 4개구 24개 동에서 시범 사업을 시행한 이른바 서울형 주민자치에서 비롯됐다. 이 월간조선 기자를 상대로 명예훼손 고소하셔야 되겠어요. 시장님이 말씀하신 거를 굉장히 왜곡해서 보도했고 이 보도가 일파만파 퍼지다 보니까 주민자치회 위원님들이 저 만날 때마다 오세훈 시장님이 주민자치회 없애겠다고 했다는데 이게 사실입니까? 물어보는데 저도 알 수가 없잖아요. 그래서 오늘 시정 질문할 때 꼭 물어봐 드린다고 했어요. 답변해 주세요. 그게 몇 호로입니까? 네? 그게 올해 몇 호로에 실린 내용입니까? 2021년 5월호네요. 5호로요? 그러면 아마 4월 달에 작성이 됐을 텐데 그때는 맞았고 지금은 틀리다 이 말씀 하시려는 건가요? 그 말씀이 아니라 그때 이런 인터뷰를 했던 건 기억이 납니다. 주민자치회가 예산을 방만하게 운용하고 있기 때문에 엄격하게 평가하고 점검을 해서 혹시 방만하게 쓰이고 있는 예산은 없는지 중복 예산은 없는지 점검을 해서 폐지할 건 폐지하고 보존할 건 보존하겠다. 이런 취지의 인터뷰를 했던 것은 기억을 하고 있습니다. 그러면 오세훈 시장님 정말 이 기자는 오세훈 시장님을 굉장히 왜곡해서 보도한 거예요. 사실 오세훈 시장님 말씀이 맞습니다. 이게 주민자치회가 오세훈 시장님이 없애고 싶다고 해서 없앨 수 있는 것도 아니고 그렇죠? 네. 그리고 말씀하신 대로 잘못된 점들은 보완하고 발전시켜 나가야 되는 게 저희의 임무예요. 지금 주민자치회 한 달 남짓한 기간 동안에 의제 발굴하면서 2021년도에 이제 예산을 받아야 하니까 의제 발굴하면서 얼마나 활기차고 얼마나 생동감 있고 눈이 반짝반짝 거리는지 아십니까? 혹시 주민총회 가보신 적 있으신가요? 네, 저도 가본 적이 있습니다. 어디를 가보셨나요? 제가 광진구의 당협위원장이었기 때문에 네네. 광진구에서 이루어지는 주민자치회. 광진구 주민총회나 이런 것들은 가보셨나요? 그렇습니다. 그럼 다행입니다. 만약에 안 가보셨으면 가보신다면 정말 이 주민자치회를 더 활성화시키고 더 지원해야 되겠다라는 생각이 드셨을 겁니다. 답변 감사합니다. 자리로 돌아가 주시기 바랍니다. 제가 마음이 급해서 마무리 발언을 해야 되는데 오늘 못한 거는 뭐 오늘만 기회는 아니니까 다음에 또 시정 질문을 드리도록 하고요. 2020년 전 세계를 강타한 코로나19 팬데믹 위기 상황에도 불구하고 우리 모두는 함께 고통을 나누고 더불어 극복하기 위해 전력을 다했습니다. 문재인 정부와 국민 여러분들의 피나는 노력으로 대한민국은 코로나19를 성공적으로 극복하고 있으며 전 세계가 대한민국을 바라보며 엄지척을 보내고 있습니다. 서울시 의회도 코로나19 극복과 더불어 서울 시민의 안전하고 행복한 삶을 위해 최선을 다하고 있습니다. 2020년 모든 분들이 기억하시다시피 코로나19와의 전쟁이었습니다. 지금도 전쟁 중입니다. 방역을 철저히 하고 손 씻기와 마스크 착용을 생활화하고 사회적 거리두기, 업종별 영업시간 제한 등 국민의 피나는 노력으로 함께 더불어 이겨냈습니다. 2020년 한 해 동안 학교도 학생들을 지키기 위해 문을 닫았고 그로 인해 학습 결손 생겼습니다.
학습 격차가 가중된 것은 지적했던 바와 같이 코로나19 감염 전파를 방지하기 위해서 등교를 중단하고 비대면 수업으로 전환했기 때문입니다. 해외에서도 코로나19에도 불구하고 등교 수업을 권면하고 있습니다. 그만큼 아이들에게는 수업 결손뿐만 아니라 지적으로도 채워지지 않는 것들, 공감과 위로, 공동체 의식이라는 것들을 포기할 수 없기 때문입니다. 서울시 교육형 교육 플랫폼과 학력 격차 없는 맞춤형 온라인 콘텐츠 지원 사업은 코로나19로 학력 격차가 커졌다는 문제의식에서 출발했습니다. 서울시의 접근이 문제가 아니라 그 문제를 해결하려는 방법이 틀렸다는 것을 지적하면서 시정 질문을 마치도록 하겠습니다. 경청해 주셔서 감사합니다.